비가 추적추적 내리는 서울의 가을 저녁, 다림은 병원 복도에 서서 창밖을 바라보고 있었다. 그녀의 손에는 오래된 편지 한 장이 쥐어져 있었다. 할아버지의 필체로 적힌 그 편지는 다림이 상상도 못한 유산에 대한 이야기였다. 다림아, 내가 기억할지 모르겠지만 그 마구간은 우리 집안의 뿌리다. 서울 외곽의 그 오래된 곳, 모두가 잊어버린 그곳을 내게 물려주마. 다림의 가슴이 철렁 내려앉았다. 그녀는 할아버지를 어렸을 적에만 봤고 그 마구간은 먼 추억 속에서 희미하게 빛나는 장소일 뿐이었다. 그런데 왜 하필 그녀에게? 병원 문이 열리며 다영이 들어왔다. 다영은 다림의 오랜 친구이자 최근에야 가까워진 사람이었다. 그녀의 젖은 우산에서 물방울이 뚝뚝 떨어지며 바닥을 적셨다. 다림아, 할아버지 돌아가신 소식 들었어. 미안해. 다영의 목소리는 부드럽지만 그 안에 숨겨진 떨림이 다림의 가슴을 울렸다. 다림은 고개를 저었다. 괜찮아. 어차피 할아버지와 나는 멀었으니까. 하지만 그 말은 거짓이었다. 할아버지의 죽음은 다림에게 빈 공간을 남겼고 그 빈 공간에 마구간의 그림자가 드리워졌다. 다음 날 다림은 변호사를 만났다. 상속 절차는 간단했다. 서울의 번잡한 도심 아파트와 주식, 현금 그 모든 것이 다림의 부모님에게 돌아갔지만 유일하게 그녀에게 남은 것은 그 마구간이었다. 변호사는 웃으며 말했다. 김 할아버님의 유언이시라서요. 그 마구간은? 글쎄, 가치가 거의 없어요. 오래된 건물이고 땅값도 오르지 않는 외곽이니까. 다림은 입술을 깨물었다. 가족 모임에서 이미 소문이 돌고 있었다. 다림이가 그걸 물려받았다니 웃기지 않아? 우리 집안이 왜 그런 걸? 어머니의 전화 목소리가 아직도 귓가에 맴돌았다. 다림은 그들의 비웃음이 싫었다. 그녀는 늘 가족의 기상한 아이였다. 결혼도 늦고 직장도 안정적이지 않으며 무엇보다 그녀의 마음속 비밀을 숨기고 살았다. 마구간으로 가는 길은 비가 그친 후의 습한 공기 속에서 더 쓸쓸했다. 서울 외곽, 한강 너머의 작은 마을. 버스를 타고 내린 다림은 택시를 불렀다. 여기서 10km쯤 가면 돼요? 마구간이 있는 곳으로. 택시기사는 고개를 갸우뚱했다. 마구간. 요즘 그런 데가 어딨어요? 옛날에 말 키우던 집인가? 다림은 창밖을 보며 대답하지 않았다. 길가에 서 있는 작은 편의점, 노란 단풍잎이 흩날리는 논밭, 그리고 멀리 보이는 산등성이, 이곳은 그녀의 어린 시절 여름방학 추억이었다. 할아버지가 말 타는 법을 가르쳐 주시던 그곳. 마구간에 도착했을 때 다림은 숨이 멎을 뻔했다. 문은 삐거덕 소리를 내며 열렸고 안에는 먼지 쌓인 마초 더미와 녹슨 말구들이 어지럽게 널려 있었다. 지붕은 곳곳에 구멍이 뚫려 있었고 바람이 불 때마다 나뭇잎이 스며들었다. 할아버지. 왜 이걸? 다림의 목소리가 메아리 쳤다. 그녀는 무릎을 꿇고 앉아 바닥에 쌓인 먼지를 쓸었다. 그 순간 문밖에서 발소리가 들렸다. 누구세요? 낯선 여자의 목소리였다. 다림이 고개를 들자 문턱에 서 있는 여자가 보였다. 긴 머리를 포니테일로 묶은 운동복 차림의 젊은 여성. 그녀의 눈은 크고 맑았으며 손에는 사과 한 알을 쥐고 있었다. 아, 미안해요. 저는 이 주변에서 산책하는 사람인데 마구간이 비어 있어서 가끔 와서 청소 좀 해요. 할아버님께서 돌아가신 후로 더 그렇고. 여자는 웃으며 다가왔다. 저는 다영이라고 해요. 다림의 심장이 쿵쾅거렸다. 다영. 어제 병원에서 본 그 다영. 아니, 우연의 일치일 리 없었다. 이 마을에 사는 다영은 그녀의 대학 동아리 후배였다. 말타기 동아리에서 만난 그 밝고 열정적인 다영. 언니. 다림 언니. 다영의 눈이 커졌다. 여기서 뭐 해요? 할아버님 미원. 다림은 고개를 끄덕였다. 이 마구간을 물려받았어. 다영의 표정이 밝아졌다.
정말요? 와, 이곳을 살리실 거예요. 저는 여기서 자랐어요. 할아버님께서 말 키우시던 걸 봤고 저도 말 좋아해요. 요즘은 서울로 나가서 직장 다니지만 주말에 오면 이곳이 그리워서 다영의 말은 다림의 마음을 녹였다. 그녀는 다영의 손을 잡았다. 도와줄래? 나 혼자서는. 모르겠어. 그 순간 비가 다시 내리기 시작했다. 마구간 안에서 두 사람은 비를 피해 앉아 이야기를 나눴다. 다영의 웃음소리가 먼지 쌓인 공간을 밝히는 듯 했다. 그날부터 다림의 삶이 변했다. 주말마다 마구간으로 오는 그녀를 다영이 기다렸다. 함께 청소하고 잡초를 뽑고 지붕을 메꾸는 일, 다영은 말 타는 법을 가르쳐 주었고 다림은 그 속에서 익힌 자유를 느꼈다. 언니, 봐요. 말은 바람처럼 자유로워요. 우리도 그래야 해요. 다영의 손이 다림의 어깨에 스쳤을 때 다림의 가슴에 이상한 떨림이 일었다. 이 감정은 친구 이상이었다. 하지만 다림은 입을 다물었다. 한국의 보수적인 가족, 사회의 시선 그 모든 것이 그녀를 올가매고 있었다. 가족 모임에서 다림은 비웃음을 샀다. 마구간. 그걸로 뭐 할 거야? 팔아버려. 다림아, 아버지의 말에 다림은 반항했다. 아니에요. 이건 할아버지의 유산이에요. 어머니는 한숨을 쉬었다. 너는 왜 항상 우리를 실망시키니? 결혼도 안 하고 직장도 불안정하고 다림은 눈물을 삼켰다. 그녀의 비밀 여자를 사랑하는 마음끌 가족은 알지 못했다. 다영과의 만남이 깊어질수록 그 비밀은 더 무거워졌다. 어느 가을밤, 마구간에서 두 사람은 별을 보며 앉아 있었다. 다영이 속삭였다. 언니, 나 언니를 좋아해요. 친구 이상으로 다림의 심장이 멎었다. 그녀는 다영의 손을 잡았다. 나도. 그래, 입술이 스쳤을 때 세상이 멈춘 듯 했다. 부드럽고 따뜻한 그 키스 속에 다림은 자유를 느꼈다. 하지만 그 자유는 오래가지 않았다. 다음 날 가족의 전화가 왔다. 마구간을 팔아. 아니면 우리는 내 도움 안 해줄 거야? 겨울이 다가오자 마구간은 더 차가워졌다. 다림은 직장에서의 피로를 안고 주말마다 이곳으로 왔다. IT 회사에서 일하는 그녀의 일상은 바빴지만 다영의 메시지가 올 때마다 마음이 따뜻해졌다. 언니, 오늘 뭐 가져갈까? 김치찌개 어때? 다영의 요리는 소박했지만 그 안에 담긴 애정이 다림을 녹였다. 두 사람은 마구간을 리모델링하기 시작했다. 다영의 지인인 목수가 와서 지붕을 고쳐주었고 다림은 온라인으로 말 한 마리를 구입했다. 이름은 바람 자유를 상징하는 이름. 마을 사람들은 처음에 의아해했다. 저 마구간이 다시 살아나네. 젊은 여자들이 뭐하러. 하지만 다영의 밝은 미소가 그들을 녹였다. 그녀는 마을 어르신들에게 떡을 나누며 이야기를 나눴다. 할아버님의 유산이에요. 이곳을 문화체험장으로 만들 생각이에요. 말 타기와 함께 한옥 스타일 카페, 어르신들은 고개를 끄덕였다. 옛날에 이 마구간에서 제사도 지냈지. 잘 살려라. 한국의 전통 가족과 공동체의 유대가 두 사람의 꿈을 지탱해 주었다. 그러나 서울로 돌아온 다림은 현실의 벽에 부딪혔다. 회사 동료들의 수군거림. 다림 씨, 요즘 주말에 어디가? 남자친구 생겼어. 다림은 웃으며 얼버무렸다. 그녀의 마음은 다영으로 가득 찼지만 그 사랑을 드러낼 수 없었다. 한국 사회의 보수성은 동성애를 여전히 문제로 보았다. 뉴스에서조차 LGBTQ 권리 운동이 작은 목소리로만 울렸다. 다림은 밤에 혼자 울었다. 다영아, 우리가 정말 가능할까? 다영도 자신의 갈등을 안고 있었다. 그녀는 말타기 코치로 일했지만 가족의 압박이 컸다. 언제 결혼할 거야? 이웃집 딸처럼 어머니의 말에 다영은 아직 이라고 대답했다. 하지만 그녀의 마음은 다림에게 있었다. 마구간에서 보내는 시간은 그들의 피난처였다.
어느 눈 내리는 날, 두 사람은 말 타고 산책했다. 바람의 등에 엎인 채 다림이 다영의 허리를 안았다. 다영아, 내가 있어서 다행이야. 다영이 돌아보며 웃었다. 언니, 우리 영원히 함께 할게요. 그 평화는 오래가지 않았다. 다림의 가족이 마구간에 찾아왔다. 아버지와 어머니, 그리고 사촌들. 이게 뭐야? 돈 안 되는데 왜 투자해? 아버지의 목소리가 마구간을 울렸다. 다림은 떨리는 목소리로 말했다. 할아버지의 뜻이에요. 팔지 않을 거예요. 어머니가 한숨을 쉬었다. 너는 왜 항상 반항적이니? 적어도 결혼이라도 해. 비 집안의 명예를 생각해. 그 말에 다림의 가슴이 찢어졌다. 명예, 한국 가족의 가장 무거운 짐. 다영이 마침 나타났다. 그녀는 가족 앞에서 인사했다. 안녕하세요. 저는 다영입니다. 다림 언니의 친구예요. 사촌들이 눈썹을 치켰다. 친구. 요즘 애들은 이상하네. 저녁 식사 자리에서 긴장된 공기가 흘렀다. 다림은 다영의 손을 테이블 아래에서 잡았다. 그 작은 접촉이 그녀의 용기를 북돋웠다. 하지만 아버지가 말했다. 다림아, 이 마구간 팔고 서울로 돌아와. 아니면 우리는 너를 포기할 거야. 그 말은 반역이었다. 가족의 배신, 혈연의 끈이 끊어지는 소리. 그날 밤, 다림은 다영의 품에서 울었다. 미안해, 다영아. 나 때문에. 다영이 그녀의 머리를 쓰다듬었다. 언니, 우리 둘이 가족이 돼요. 이 마구간이 우리 집이잖아요. 그 말은 다림에게 희망을 주었다. 두 사람은 계획을 세웠다. 마구간을 공식적으로 등록하고 지역 축제에 참여하자. 봄에 열리는 한강꽃제 그곳에서 말타기 체험을 하자. 다영의 열정이 다림을 이끌었다. 봄이 왔다. 마구간은 새 단장을 마쳤다. 나무 벽에 한지 문을 달고 마당에 벚꽃 나무를 심었다. 마을 사람들이 도왔다. 젊은이들이 자라내. 하지만 다림의 가족은 여전히 반대했다. 어머니가 몰래 찾아와 속삭였다. 다영이란 애 그냥 친구가 아니지? 너희 둘이 그럴 리 없어. 다림의 비밀이 드러날 뻔한 순간이었다. 그녀는 아니에요. 엄마애라고 부정했지만 마음은 아팠다. 축제날 마구 가는 사람들로 북적였다. 다영이 말 타는 시연을 하고 다림이 차를 대접했다. 그곳에서 두 사람은 손을 잡고 춤을 췄다. 전통 부채춤, 한국의 아름다운 문화 속에서 그들의 사랑이 피어났다. 하지만 그날 저녁 충격적인 소식이 왔다. 아버지가 마구간 소유권을 도전했다. 할아버지의 유언이 위조됐을 수 있어? 법정으로 가자. 반역의 시작이었다. 여름의 더위가 마구간을 덮쳤다. 다림은 변호사 사무실을 드나들며 지쳤다. 유언은 유효합니다. 하지만 가족의 반대가 강해요. 변호사의 말에 다림은 절망했다. 다영은 그녀를 안아주었다. 언니, 포기하지 마요. 우리 사랑이 이겨낼 거예요. 두 사람은 밤늦게까지 마구간에서 이야기를 나눴다. 다영의 어린 시절 이야기, 아버지를 일찍 잃고 어머니와 살았던 고독. 말이 제 유일한 친구였어요. 언니를 만나서야 진짜 가족을 알았어요. 마을 축제가 다시 열렸다. 이번에는 등불 축제. 한강변에서 불빛이 춤추는 밤, 마구간은 체험 부스로 변신했다. 아이들이 말 타기를 하고 어른들은 전통차를 마셨다. 다림과 다영은 그 속에서 행복을 느꼈다. 하지만 어머니가 다시 왔다. 다림아, 집으로 돌아와. 다영이는 그녀를 떠나. 다림은 눈물을 흘렸다. 엄마, 다영이는 제 인생이에요. 어머니의 얼굴이 창백해졌다. 너, 여자를? 이 집안이 망신이야. 그 비밀의 폭로가 다림을 무너뜨렸다. 다영은 다림을 위로했다. 언니, 나도 가족에게 말할게요. 다영의 어머니는 이해해 주었다. 내 행복이 제일이야. 하지만 다림의 가족은 달랐다.
아버지가 법적 조치를 취했다. 소송이 시작되자 언론이 관심을 보였다. 부유한 집안의 상속 분쟁 오래된 마구간이 쟁점 헤드라인에 다림의 이름이 실렸다. 그녀는 창피함에 고통스러웠다. 그 와중에도 두 사람의 사랑은 깊어졌다. 비 오는 밤, 마구간에서 다영이 기타를 치며 노래했다. 한국의 트로트 그리움과 사랑의 멜로디. 다림은 그 노래에 취해 다영을 끌어안았다. 다영아, 너 없인 못 살아. 그들의 키스는 비처럼 부드러웠다. 하지만 다음 날 배신이 왔다. 사촌이 몰래 마구간에 들어와 문서를 훔쳤다. 이걸로 유언을 무효화할 거야. 이 다림은 분노했다. 혈연의 배신 가장 아픈 상처. 다영이 다림을 진정시켰다. 언니, 우리가 직접 싸워요. 마을 사람들을 모아서 그들은 청원서를 돌렸다. 마구간을 문화유산으로 지정하자 어르신들이 서명했다. 이곳은 우리 마을의 역사야. 소송은 길어졌지만 두 사람의 결속은 강해졌다. 여름 끝, 한강에서 피크닉을 하며 다림이 말했다. 다영아, 결혼하자. 여기서 다영의 눈에 눈물이 고였다. 네, 언니. 하지만 갈등은 고조되었다. 아버지가 찾아와 협박했다. 포기하지 않으면 내 직장도 잃을 거야. 다림은 직장에서 압박을 느꼈다. 상사가 개인 사정 때문에? 라고 물었다. 그녀는 버텼다. 다영과의 사랑이 그녀의 힘이었다. 가을바람이 마구간의 나뭇잎을 흔들었다. 소송은 여전히 진행 중이었지만 다림과 다영은 포기하지 않았다. 그들은 마구간을 더 아름답게 꾸몄다. 벚꽃 나무 아래에 작은 정자를 세우고 한복되어 코너를 만들었다. 여기서 결혼식 할 수 있게요. 다영의 꿈이었다. 다림은 웃었다. 그래, 우리 결혼식. 마을 사람들은 지지해 주었다. 젊은이들 덕에 마을이 살아나네고 하지만 서울의 가족은 여전히 적대적이었다. 어머니가 편지를 보냈다. 다림아, 돌아와. 다영이는 잊어. 내가. 그런 길을 가면 후회할 거야. 다림은 그 편지를 불태웠다. 그녀의 선택은 다영이었다. 어느 날 다영이 아팠다. 감기로 누워있는 그녀를 다림이 간호했다. 언니, 미안해. 내가 약해서. 다림이 손을 잡았다. 아니야. 내가 있어서 강해졌어. 그 순간 다림은 자신의 감정을 깨달았다. 다영은 그녀의 빛이었다. 한국의 전통의학 김삼차를 끓여주며 두 사람은 이야기를 나눴다. 언니, 우리 아이는 없을 테지만 마구간이 우리 아이야. 소송의 고조 법정에서 아버지가 증언했다. 그 마구간은 무가치해. 다림은 미성숙해. 다림은 반박했다. 할아버지의 뜻입니다. 이곳은 문화예요. 판사는 시간을 주었다. 그 기다림 속에서 두 사람은 더 가까워졌다. 밤하늘 아래 알 타고 달리며 자유를 느꼈다. 배신의 절정사촌이 언론에 흘렸다. 상속 분쟁 속 동성 커플, 헤드라인에 두 사람의 사진이 실렸다. 다림은 충격받았다. 다영아, 미안해. 내 삶을 망쳤어. 다영이 안아주었다. 아니야. 이게 우리 이야기야. 마을이 나섰다. 시위 마구간 지키자. 그 지지가 다림의 눈물을 흘리게 했다. 인간성의 빛 한국의 공동체 정신. 겨울 눈이 내리던 법정날 판결이 나왔다. 유언 유효. 마구간은 다림의 소유의 다림은 기뻐했지만 가족의 시선은 차가웠다. 아버지가 떠나며 말했다. 너는 더 이상 우리 딸이 아니야. 이 그 배신의 상처가 다림을 아프게 했다. 다영이 안아주었다. 언니, 이제 우리만의 가족이야. 두 사람은 결혼 준비를 시작했다. 소박한 결혼식 마구간에서. 초대장은 마을 사람들과 지지자들에게. 우리 사랑을 축하해주세요. 하지만 언론의 관심이 커졌다. 상속 마구간, 동성 결혼식 장소, 헤드라인이 쏟아졌다. 준비 중 다영의 어머니가 도왔다.
내 행복이 제 행복이야. 한국의 모성애가 빛났다. 다림의 어머니는 침묵했다. 그 침묵이 더 아팠다. 결혼식 전날 폭풍이 왔다. 눈보라 속에서 다림이 외쳤다. 다영아, 후회 안 해. 다영이 웃었다. 영원히 함께. 결혼식 날 마구간은 눈꽃으로 장식되었다. 한복을 입은 두 사람 손잡고 서 있었다. 마을 사람들이 모여 박수쳤다. 축하해. 하지만 가족의 빈자리가 아팠다. 다림의 눈에 눈물이 고였다. 다영이 속삭였다. 언니, 봐, 이게 우리 가족이야. 서약 영원히 사랑할게요. 키스 순간 세상이 환해졌다. 언론이 달려들었다. 반전. 마구간 결혼식이 문화 이벤트로 헤드라인이 바뀌었다. 마구간은 유명해졌다. 하지만 후폭풍 아버지의 마지막 연락. 용서할 수 없어. 다림은 울었다. 다영이 위로했다. 시간이 흘러 이해할 거야. 마구간은 관광지가 되었다. 사람들 몰려들며 두 사람의 사랑이 영감을 주었다. 시간이 흘러 봄이 왔다. 마구간은 꽃으로 피었다. 다림과 다영은 함께 운영하며 행복했다. 어머니가 찾아왔다. 미안해, 다림아. 이제 이해했어. 화해의 순간, 긴간성의 승리. 두 사람은 산책하며 말했다. 우리 사랑이 변화를 만들었어. 한국의 사회가 조금씩 변하는 가운데 그들의 이야기는 희망이었다. 마구간은 영원한 집 사랑과 유산의 상징.